শ্রীযুক্ত সুদীপা সিংহ, শ্রী জুম সিংহ বারো নির্মল সিংহ। তার মধ্যে দুগো আগো বিশেষ অসুবিধায় বাহিরে গিয়া পড়েসিগা, হান্তে আগো দুগো এ লেইত্রেঙর মাঝে, তার বিশেষ কারণে বাহিরে যানা পড়েসে হান্তে আজি দুগো আগো অনুপস্থিত থাইতাই। নাসার মা আসিতাই শ্রীমতী সুনিতা সিংহ, শ্রীমতী বিনীতা সিংহ, শ্রী মমি সিংহ, বারো প্রখ্যাত নৃত্য গুরু শ্রী চন্দ্র কুমার সিংহর সুসন্তান শ্রীযুক্ত সুশান্ত সিংহর তার নাসার মেঠেল আজি গিরিগিথানির মুঙে উপস্থাপিত অইতই। বারো বনাক শিল্পী আগো শ্রী সুহানি সিংহ, বারো শিখা রাজকুমারী, আমার নাসার লেইত্রেঙর মাঝে থাগেসেগা গিরি। যন্ত্র শিল্পীবৃন্দর মাঝে আহিতাই শ্রীযুক্ত অমিত সিংহ, সুমিত সিংহ, প্রদীপ সিংহ, রিম্পা। হাবির মুঙে সর্বশ্রী লাগেইলু, মানিক দত্ত, বারো হিমন কুমার সিংহ। এহান আজিকার এ প্রোগ্রাম সূচিহান গিরিগিথানি। মি এবাকাই আমার আজিকার প্রোগ্রামর পয়লাকার লেইত্রেং আমার অনুষ্ঠানর অফিসিয়াল ঘোষকরে মি আহ্বান করুরি মঞ্চে আহাদেনার কা বুলিয়া। দিলীপ গিরক, আহাদি। আমার এবাকার লেইচন্দনর পালা, যে অতিথিবৃন্দ বহেসি, লেইচন্দন লবিত মক করিয়া আমার প্রতিকৃতি রূপীর মাঝে এপি ডাহানি অইতে প্রতিকৃতিত মালা, ফুলচন্দন দেনার পরে আমার মঞ্চগত আহাদেনার কা বুলিয়া আমি অনুরোধ করতৌ। জাগা, জাগা লেইচন্দন। এই মাত্র শুরু হলো, বুঝলে তো? হাই, ওহান কুম্বাকা করতে গো, হ্যালো। সন্ধ্যাত না দিনে, ওহান শিওর। রে, রে, না, তাতে সম্বর্ধনা কি তার পরে হইতো? না, ওই নাচাহান তে কুম্বাকা ইয়ে হইতো। না, ওহানর লগে, এলাহান। আর পেলুহান তো রাতি না দিনে হইতো, জানি। হাই, ওহান শিওরে আম্মাতে, তোর আর লইলে শিওর তে তানুর লিটিং, হাওয়া লো। প্রোগ্রাম তে ছিল, দিল। এমনিতে সাংস্কৃতিক অনুষ্ঠান রাতি বুলিয়া লেত্রেং। আইরু আন মি চিন্তা আং করে তা মি তা বারো ঘরে গিয়া বারো আনা। আচ্ছা, গিরিগিথানি, আজিকার এরে অনুষ্ঠান, কালজয়ী গীতিকার, সুরকার সুরনাথ সিংহ গিরকর 86তম জন্মজয়ন্তী পালন। গিরিগিথানি, আজিকার এ লাইভ অনুষ্ঠান, গিরকর নিঙে। আচ্ছা, সুজাতা মুখার্জি, thank you. আমার এলবিতে যুক্ত থাকার জন্য। প্লিজ এক একটা লাইক করুন আর পাশে থাকুন। খুব সুন্দর অনুষ্ঠান হবে। ইতিমধ্যে অলরেডি শুরু হয়ে গেছে, শুধু শুরুটা হচ্ছে। তারপর আমাদের অনুষ্ঠান চলবে, যে উদ্বোধনী সঙ্গীত, সাথে নৃত্য থাকবে আর বক্তৃতা থাকবে। আজকের এই অনুষ্ঠান কিসের জন্য আয়োজিত সেটা নিশ্চয়ই, হ্যাঁ, পাশে থাকলে বুঝতে পারবেন। উদ্বোধনী সঙ্গীতর আমাদের যে সাংস্কৃতিক বা সামাজিক যে সাংস্কৃতিক গান, সুর যিনি লিখেছিলেন, যার গানে আমাদের এই যে মন জাগ্রত হতো, সেই জ্ঞানী মহাপণ্ডিত, এই যে ওনার 86তম জন্মজয়ন্তী পালন হচ্ছে আমাদের আসাম কাছাড় জেলা শিলচর নিউ গোয়ালতোড়, ওনার বাসস্থানেই হচ্ছে। তাহলে দেখুন বন্ধুরা, পাশে থাকুন, লাইক আর কমেন্ট করতে ভুলবেন না। আচ্ছা, আমাদের অনুষ্ঠানটা শুরু হতে চলেছে। তাহলে আমি বন্ধুরা, আমি এই যে ওনার সম্পর্কিত কয়েকটি, মানে ওনার জীবন কাহিনী বললেই চলবে, সেটা আমি তুলে ধরছি। হয়তো আপনাদের বুঝতে অসুবিধা হবে, তবুও আমি তুলে ধরছি কথাগুলো। হ্যালো। আচ্ছা, হয়তো এখন অনুষ্ঠান চলবে। সুজাতা, আচ্ছা, তুমি আজ, আচ্ছা, কে লাইক দাওনি, প্লিজ লাইক দাও। গিরিগিথানি, আজিকার যে আমার অনুষ্ঠান খৌরাং করানি আছে, নিশ্চয়ই হারপা থাইবা যে গিরকর এলা বারো সুর হুনলে আমার হৃদিত জব জব বিদেরগা বা আমার হৃদি থুক থুক করের। এসারে এলা আমার ঘাড়ি রমুবা করের, কার এলা, কার সুর, ঔতা নিশ্চয় আজিকার এই অনুষ্ঠানর মাধ্যমে আমি হারপা পারতাঙাই, যেটা আমি কনাক্তই হুনিয়া আয়ার। সভাপতি গিরক। কালি রিপ্লেটর মাধ্যমে পেয়া মানে হারৌ লাগিল। শ্রীযুক্ত নগেন্দ্র কুমার সিংহ গিরকরে খানিক মঞ্চগত আনার কা বুলিয়া হেইচা করানি। আতে এবাকা আমারতা আরম্ভ অইল গিরিগিথানি। এতে প্রেমিক কথা আহান ধরে দিং আমার সমাজর কা বুলিয়া। আমার ভারত তথা যেমন নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামর বারাদেত্ত দি এক কথা গিরিগিথানি, মি এহান আমার সমাজর উদ্দেশ্যে আমি পৌহান আকারে ফৌকরে দেউরি গিরিগিথানি। আচ্ছা, তোমরা সবাই পাশে থেকো, আমি সবাইকেও দেখতে পাচ্ছি বন্ধুরা, হয়তো আমি রেসপন্স করতে পারছি না, অনেকেই চলে এসেছো, অসংখ্য ধন্যবাদ। যে গিরিগিথানি, শিল্পীর পৃথিবীত কথা দিয়া চুটি আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামর বারাদেত্ত দিয়া কথা। আমার ভারত তথা বিশ্ব সঙ্গীত বা এলাতা যে কোনো মানু আগর জীবনে হজকর কাম করের, কথাহান নুয়াহান নাগই। এরে এলাতাই আমার জীবন জিনার মহৌষধ। নারর এলা বা যন্ত্রর এলা হুনলে মরণ ফাং হেজাই ডামর নুয়ারা আগর মেইথঙে অটে পেয়াও গুন গুন করে গুয়ামুরি মুকসি পাহের অন্তরগর চামর। ঔহানে এলাতারে মনর খোরাক নিংকরিয়া যে শিল্পী গিরি গিথানিয়ে এ এলার মুলুকে হমাসি তানু হাবিয়েই ডাক্তার আকেগি, ঔহানে তানু হাবিয়েই আমার সমাজর নমস্য আকেগি। আচ্ছা, সবাইকেও দেখতে পাচ্ছি, কার কমেন্ট জানি হাইড হলো বন্ধুরা। হ্যালো, হ্যালো, ঠিক। আচ্ছা, তার পিছেদে গিরিগিথানি মন দিয়া হুনি, যেমন দরিয়া নিগা আমার ভগতপুরর সুদর্শন দার মাউথ অর্গানগল যেবাকা হিন্দি সিনেমা सावन भादो मेरे नैना सावन भादो फिर भी मेरा मन प्यासा, मेरे नैना सावन भादो फिर भी मेरा मन प्यासा। এলা এহান দের উপেইত, ঔ এলা হুনে হুনে দৌইলেও স্বর্গপ্রাপ্তি অইতাঙাই মনে অর। আচ্ছা বন্ধুরা, একটা বড় কমেন্ট এলো, কিন্তু আচ্ছা, দুপুর বুঝতে পারলাম না, কমেন্টটা ঠিক করতে পারছি না বন্ধুরা, কারণ ইয়ে হচ্ছে এখানে এই যে আলো তো, আলোতে পড়া যাচ্ছে না, হয়তো অন্ধকার হলে পড়া যেতে পারে। আজ দুপুর 1টায় প্রিমিয়ার আছে, প্লিজ সাপোর্ট করবে। আচ্ছা। ওহ, কিরণ ফ্যামিলি দিদিভাই। দিদিভাই, আজ আমি পুরো দিনটাই হয়তো আমার এই যে এই অনুষ্ঠানেই আমার সমাপ্ত হবে পুরো দিনটাই। ঠিক আছে, আমি পরে যে প্রিমিয়ারের সময় আমি আসতে না পারলেও পরে আমি নিশ্চয়ই চলে আসবো দিদিভাই। একটা লাইক করে পাশে কিরণ দিদিভাই। হান্তে গিরিগিথানি এসাদে, আমার আছে আরাকৌ ঠিক ঔসাদে সুরনাথ মামার এলা, আজি রোহেই রোহেই পাঞ্চজন্য মার্নিংয়ে, হুনতে আতে প্লেকার্ড ফিরাল দরিয়া আমার ধাবি ধেনা লাগতই বুলিয়া সেং করে লালা মেলা মানিয়া। এবেদে তুষার অর্জুনর নারে, যেবাকা পালির এলা হুনিয়ার আমার সংস্কৃতি এহান বিশ্বর লেইহালে কাছেগা বুলিয়া মনে অর। বারো গৌতমদার নারে গজল হুনলে লাজ কাজ পাহুরিয়া গজলর তালে তালে মঞ্চগর মুঙে নাচানি আহে। নারায়ণ সিংহ বাবুল গিরকর আমি খিলঞ্জিয়া, আমি খিলঞ্জিয়া এলা হুনলে আসামর মাটিত আমার নাপ্পাল পারা। এরে সাদে শিল্পীর মানুগর লেহে ঠই বরা দেকুরা শিল্পীর এ মালেমে আজিও উবা অপারিয়া মনে অর বৈকুণ্ঠত প্রভু স্বয়ং অপ্সরার এলো থানাহান সাকসে। আচ্ছা বন্ধুরা, সবাই তো এসে পড়েছো, কিন্তু লাইকটা করেননি, হয়তো ভুলে গেছেন। তে গিরিগিথানি আমি থাইলে মানে আরাকৌ আহির মুঙে দেহে পারতাঙাই, হয়তো লোকচর্চাত আমি পারতাঙাই। বন্ধুরা, কেউ কিছু মনে না, সবাইকেও দেখতে পাচ্ছি, কিন্তু যারা যারা চলে এসেছে, প্লিজ একটা লাইক করে পাশে থাকুন। আমাদের অনুষ্ঠানটা শুরু হতে চলেছে। আর ইতিমধ্যে যখন অনুষ্ঠান শুরু হওয়ার আগে আমি এই যে মহান অনেকেই রয়েছে এখানে, যাদেরকে সম্বর্ধনা করা হবে, ওদের সম্বন্ধে কিছু সম্পর্কিত কথা আমি তুলে ধরছি। এরে পুলদেশী শিল্পীরে আমার জীবন হজক এতারে ভক্তিকাত করিয়া। নাংহানে কামহানে চপ্প মান্না অনার উৎকৃষ্ট বারো জীবন্ত উদাহরণহান অইলগাতাই কালজয়ী গীতিকার, সুরকার, বারো ভাষা আন্দোলনর জীবন্ত মৈবং সুরনাথ সিংহ। 60র দশকে বিষ্ণুপ্রিয়া মণিপুরী সমাজর অস্তিত্ব রক্ষার লালফামর অগ্নিগর্ভ খেন্তামে সুর, তাল, লয়, ঝংকারলো যে গিরক লালফামরে প্রাণবন্ত করে দেছিল। আচ্ছা, বন্ধুরা, কেউ যদি হয়তো সুর সম্রাট অনেক কাজের চাপ, দুপুরবেলা সুরনাথ শুধু যুক্ত করে, আপনাদের সবার গিরকর লেংকরা বারো সুরারোপিত এলার হাদিত এমন কোনো এলা নেও থাইব, যেহান মানুয়ে প্রশংসা না করিয়া থা পারে থাইবা। গিরিগিথানি, আজি 19শে মার্চ, আজিকার দিন এহানাত জরম অসিল কালজয়ী গীতিকার, সুরকার, বারো ভাষা আন্দোলনর জীবন্ত মৈবং সুরনাথ সিংহ। গিরকর নিঙে নিংসিঙে আজি সুরনাথ মেমোরিয়েল একাডেমির ঠৌরাঙে অনুষ্ঠান আহান করাত জিয়ারগা। অনুষ্ঠান এহানাত পুলদেশি প্রত্যেক গিরিগিথানিরে শ্রদ্ধা ভক্তি বারো বানা নমস্কার করিয়ার। আমি দেখেছি। আর কথাগুলো শুনে হাবিরে স্বাগত জানাইয়া আমি অনুষ্ঠানহান অকরাত জিয়ারগা। অনুষ্ঠানহানর অকরাগত মঞ্চগত আজিকার সুরনাথ মেমোরিয়াল একাডেমির সভাপতি গিরক ডাঙরিয়া শ্রীযুক্ত নগেন্দ্র কুমার সিংহ গিরকরে মঞ্চগর সভাপতির আসনহান লাল করে দেনার কা বুলিয়া হিচাকাত করিয়ার। গিরিগিথানি হাবিহানে আতর তালি আহান দিয়া দিবা। ডাঙরিয়া নগেন্দ্র কুমার সিংহ গিরক, সভাপতি সুরনাথ মেমোরিয়াল একাডেমি। আসনহান অলঙ্কৃত করে দিয়া দিল। থাংনাত আজিকার অনুষ্ঠানহানর বিশিষ্ট অতিথি ডাঙরিয়া শ্রীযুক্ত যোগেন্দ্র কুমার সিংহ, প্রাক্তন সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদ, গিরকরে মঞ্চগত আহে দিয়া আসনহান নাল করে দেনার কা বুলিয়া বিনম্র হিঞ্চাকাত করানি অর। গিরক নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদ কেন্দ্রীয় কমিটির প্রাক্তন সভাপতি। থাংনাত আরাক বিশিষ্ট অতিথি ডাঙরিয়া শ্রীযুক্ত জিতেন্দ্র কুমার সিংহ গিরক, সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ কেন্দ্রীয় কমিটি, গিরকরে আসনহান ঙাল করে দেনার কা বুলিয়া বিনম্র হিঞ্চাকাত করানি অর। গিরক অনুপস্থিত। হাবিহানে আতর তালি আহান দিয়া গিরকরে নক করে দিয়া দিলেন। ডাঙরিয়া শ্রীযুক্ত জিতেন্দ্র কুমার সিংহ। থাংনাত আমি শ্রীযুক্ত চন্দ্রকান্ত সিংহ, উপদেষ্টা নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটি, গিরকরে মঞ্চগত আসনহান গ্রহণ করে দেনার হিঞ্চা করিয়ার। থাংনাত আমি শ্রীযুক্ত নরেন্দ্র চন্দ্র সিংহ, প্রখ্যাত সাহিত্যিক, গিরকও অনুপস্থিত। বিশিষ্ট অতিথি ডাঙরিয়া শ্রীযুক্ত রাজেন্দ্র কুমার সিংহ, প্রাক্তন সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, আসাম রাজ্যিক কমিটি, গিরকরে আসনহান গ্রহণ করে দেনার বিনম্র হিঞ্চাকাত করিয়ার। গিরিগিথানি খানিক আতর তালি আহান। ডাঙরিয়া শ্রীযুক্ত রাজেন্দ্র কুমার সিংহ গিরক। থাংনাত শ্রীযুক্ত বিজয় কুমার সিংহ, প্রাক্তন সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদ আসাম রাজ্যিক কমিটি, গিরকরে আসনহান গ্রহণ করানির কা বুলিয়া হিঞ্চাকাত করানি অর। বিশিষ্ট অতিথি শ্রীযুক্ত বিজয় কুমার সিংহ, সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদ আসাম রাজ্যিক কমিটি। থাংনাত আমি বিশিষ্ট অতিথি ডাঙরিয়া শ্রীযুক্ত শিবেন্দ্র কুমার সিংহ গিরক। শিবেন্দ্র সিংহ গিরক, সাধারণ সম্পাদক নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম রাজ্যিক কমিটি, গিরকরে আসনহান গ্রহণ করানির বিনম্র হিঞ্চাকাত করিয়ার। থাংনাত আমি আজিকার সভার বক্তা ডাঙরিয়া ডক্টর প্রভাত কুমার সিংহ, কার্যকরী সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা। কুমার সিংহ গিরক। থাংনাত আমি আরাক বক্তা ডক্টর স্বপন কুমার সিংহ, সেক্রেটারি জেনারেল নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটি, গিরকরে মঞ্চগত আসনহান গ্রহণ করে দেনার হিঞ্চাকাত করিয়ার। আতর তালি আহান গিরিগিথানি। কিয়া, তোমাকে অনেক অনেক ধন্যবাদ আমার এর ভিতরে যুক্ত ডাঙরিয়া ডক্টর স্বপন কুমার সিংহ গিরক। থাংনা আরাক বক্তা শ্রীযুক্ত পূর্ণেন্দু সিংহ, বিশিষ্ট ক্রীড়াবিদ, বরাক উপত্যকার, গিরকরে মঞ্চগত আসনহান গ্রহণ করানির হিচা। গিরক অনুপস্থিত। এবাকা গিরিগিথানি আজিকার পৈলাকার পর্বহান সুরনাথ সিংহ গিরকর জীবনী আলোচনা চক্র। এহানর যে অতিথিবর্গ, যে আলোচনা চক্রগর অংশগ্রহণ কর্তাই গিরিগিথানি হাবি মঞ্চগত আসনহানি গ্রহণ করে দিলা। এবাকা অতিথি হাবিরে লেইচন্দনলো ঙক করানি বারো বরণ করানি অইতই। হানতে বিশিষ্ট সমাজসেবী বারো আমার অজার নিয়াম কাদার মানুগ ডাঙরিয়া জ্যোতিষ সিংহ গিরকরেও মঞ্চগত আসনহান গ্রহণ করানির কা বুলিয়া হিচাকাত করানি অর। লেইচন্দন দেনা অইলগ? লেইচন্দন? আচ্ছা, লেইচন্দন দেনা অসে, এবাকা বরণ করানি অইতই। হানতে আমার অতিথিরে বরণ পর্বহান এবাকা। বরণকর্তাই গিরকর দুগো সুপুত্রী শ্রাবণী সিংহ বারো সন্ধিনী সিংহ। আচ্ছা, অলি দিদিভাই চলে এসেছেন, অসংখ্য ধন্যবাদ। পাশে থাকুন দিদিভাই। না, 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 না। না, হে। দিদিভাই দেখতে পেয়েছেন, অলি দিদিভাই। বরণর কা বুলিয়া তাপসী সিংহরে আমি খুব ভালো আছি দিদিভাই, তাই তো এই প্রোগ্রাম সুন্দর অনুষ্ঠানটা অ্যাটেন্ড করতে পেরেছি। তাপসী সিংহ ইলগাতাই যে গিরকগর নিংসিঙে আজিকার অনুষ্ঠানহান, গিরকর পুত্রী সম ভগিনী পুত্রী অর্থাৎ বাঘিনক। আজিকার উপস্থিত অতিথিবৃন্দরে হায়, হায়। মাত কিগো, মোরে। অতিথিবর্গরে আচ্ছা, বন্ধুরা, কেউ কিছু মনে উত্তরীয় আকেইহানলো বরণ করতই গিরকর ভগ্নী পুত্রী তাপসী সিংহ। এখানে লাইট বেশি, এই তো অন্ধকার রুম হলে দেখা যেত। লগে পাংকরানিত আছি গিরকর দুগো সুপুত্রী শ্রাবণী সিংহ বারো সন্ধিনী সিংহ। ওখান ঠিক করো, ওখান ঠিক করো। ওকে, ঠিক করো না। ওকে, ঠিক করো। বরণ কনভিনর শ্রীযুক্ত রাজেন্দ্র কুমার সিংহ গিরক, প্রাক্তন সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম রাজ্যিক কমিটি, ডক্টর প্রভাত কুমার সিংহ গিরক, ডাঙরিয়া জিতেন্দ্র কুমার সিংহ গিরক, ডাঙরিয়া জ্যোতিষ সিংহ গিরক। থাংনাত। প্রদীপ প্রজ্বলনহান বারো সুরনাথ সিংহ গিরকর প্রতিকৃতি পুষ্পার্ঘ্য অর্পণ। আচ্ছা, আচ্ছা, মাহিদা, তুমি চলে এসেছো। আমি খুব ভালো আছি। আচ্ছা, তুমি থেকো, লাইক দিয়ে পাশে থেকো, অনুষ্ঠান উপভোগ করবে, খুব সুন্দর অনুষ্ঠান চলবে। মাহিদা আপু, একটা লাইক করুন। এবাকা আজিকার অনুষ্ঠানহানর অকরাগ গিরকর প্রতিকৃতিত পুষ্পার্ঘ্য অর্পণলো করানি অইতই। হান্তে খানিক হিন পেয়া গিরিগিথানি প্রতিকৃতিগত পুষ্পার্ঘ্য। আচ্ছা, ওহানও করানি আকরে। তো গিরিগিথানি ডাঙর জিনিস আহান, বুজন গিরিগিথানিও আসি হান্তে, বারো তলে নামিয়া মঞ্চগো খানি ডাঙর আসে হান্তে, এপিত দিতাই, এহান নিয়া হপি তলে ফো করানি অইতই। যে গিরিগিথানি পারতাঙাই তলে গিয়াও প্রতিকৃতি পুষ্পার্ঘ্য অর্পণ করে পারতাঙাই। গিরিগিথানি মঞ্চগত বহেসি আজিকার অতিথিবৃন্দ, বারো আমার দর্শক আসনে যে গিরিগিথানি, বিশিষ্ট গিরিগিথানি আসি, হাব্বিরেও আমি হিচাকাত করিয়ার গিরকর প্রতিকৃতি পুষ্পার্ঘ্য অর্পণ করে দিয়া দিবা। পুষ্পার্ঘ্য অর্পণ এবেদে চলের, আমি উদ্বোধনী সঙ্গীতহান এবাকা হুনতাঙাই, উদ্বোধনী সঙ্গীতলো আজিকার অনুষ্ঠানহানর শুভারম্ভ অইতই। উদ্বোধনী সঙ্গীত পরিবেশন করতাইতাই গৌতম সিংহ, জয়নাথ সিংহ, শ্যামকুমার সিংহ, শ্রাবণী সিংহ, সন্ধিনী সিংহ, বারো লগে নাচালো পাংলা করতই প্রখ্যাতা নৃত্যশিল্পী সুনিতা সিংহ। উদ্বোধনী এলাত উদ্বোধনী এলা, হুদ্দালা উদ্বোধনী এলা বুলিয়া নাগই, সমস্ত অনুষ্ঠানহানর মাঝে যে যন্ত্র শিল্পীবৃন্দ আছি, তানু ইলাগাতাই অমিত সিংহ, সুমিত সিংহ, প্রদীপ সিংহ, মানিক দত্ত, বারো হিমন প্রসাদ সিংহ। হ্যালো। হ্যালো। Hello. এই যে শহীদ সহধর্মিণী, যার অনুসরণে আজকের এই অনুষ্ঠানটি করা হচ্ছে, ওর সহধর্মিণী। এই ইনি। অনেক কিছু মোরা শেয়ার করিস। ফটো আনছো তো? হায়, হায়, ফটো আনি। হাব্বির আনি, হাব্বির ফটো আনি। হ্যালো। আচ্ছা, রিঙ্কু দে সব। হ্যাঁ, রিঙ্কু, তুমি চলে এসেছো। ঠিক আছে, খুব ভালো লাগলো, পাশে থেকো। এখন খুব সুন্দর উদ্বোধনী গান শুনবে। গান শুনে শুনে কাজ করো। Hello, hello. Hello, hello, hello. হ্যাঁ রিঙ্কু, দেখতে পাচ্ছি, সবাইকেও দেখতে পাচ্ছি। আমার অলি দিদিভাই, কিয়া বোন, কিরণ ফ্যামিলি, আর রিঙ্কু বোন, আর কে, আমার জয়া দিদিভাই, সবাইকে অসংখ্য ধন্যবাদ। Hello, hello. এই যে আমার গানের মাধ্যমে নৃত্য হবে। তাহলে বন্ধুরা, আমি এবার এভাবে সাপোর্টটা করে দিচ্ছি। হ্যালো। তাহলে সমস্ত ইয়েটা কভার হবে। Hello. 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 হ্যাঁ। আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ওরে রহে। হাবিকিন খৌরাঙি ডাহি আমার ইমারে, ডাহি আমার ইমারে, আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ঔরে রহে। খৌরাঙে ডাহি, আমার ইমারে ডাহি, আমার ইমারে। আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ঔরে রহে। খৌরাঙে ডাহি, আমার ইমারে ডাহি, আমার ইমারে, আজিকার পুণ্যতিথি। কিছুদিনকার আহিনি হাবিতা পাহুরি, কিছুদিনকার আহিনি হাবিতা পাহুরি। আজি ভাষা করে দিক মিলনর জয়ধ্বনি। আজি ভাষা করে দিক মিলনর জয়ধ্বনি। ডাহি, আমার ইমারে ডাহি, আমার ইমারে, আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ঔরে রহে। খৌরাঙে ডাহি, আমার ইমারে ডাহি, আমার ইমারে, আজিকার পুণ্যতিথি। গুরু ডাঙর লেইরাগরা না থাক আমারা, আগই আগই চান্দা অয়া আই খাবি হায়। গুরু ডাঙর লেইরাগরা না থাক আমারা, আগই আগই চান্দা অয়া আই খাবি হায়। আহো বন্ধ, ঝিরিয়া বজ্র বেলা, আমার গজে দে। আহো, আহো, বেগুনি, এ পুণ্য লগ্নে। ডাহি, আমার ইমারে ডাহি, আমার ইমারে, আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ঔরে রহে। হাবি খৌরাঙে ডাহি, আমার ইমারে ডাহি, আমার ইমারে। গিরকর সহধর্মিণী বন্ধুরা নিশ্চয়ই উপভোগ করতে পেরেছেন। খুব সুন্দর একটা সুনিতাদির নিঙে, সুনিতাদি হারৌ অইয়া তাংখা 100 থাকাত জানাইল। এসাদে প্রত্যেক প্রদর্শন যে গুরুজন হ্যালো। আজি মা, আজিকার এই দিন এহান পুণ্য দিনহান হিসাবে মি আজিকার সুরনাথ মেমোরিয়াল একাডেমির পক্ষত্ত এ দিন এহানরে মি পুণ্য চেলপা দিন আহান বুলিয়া ঘোষণা করানি মনাউরি। এ ঘোষণাহান আজি আমি মিউট করেছিলাম, মিউট আমার সুরকার, গীতিকার তথা গায়ক এইমাত্র বুঝতে পারলাম আমি। সুরনাথ সিংহ গিরকর 86তম জন্মবার্ষিকী উপলক্ষে পুলদেশী সমাজর বিভিন্ন থাকর জ্ঞানী গুণী হাবিরাং মি হেইচা করৌরি। আজি আমার সুরনাথ সিংহ গিরক আমারাংত সেচানির 29 বছরে পদার্পণ করল। এ 29 বছর পরেও তা যে আমারাং নেই, এহান আমি লেপ নুয়ারেসি, আমি আছে বুলিয়াই নিংকরিয়ার। ঔ গিরকর এ জন্ম জয়ন্তী উৎসব এহানরে চাংখল করে দেনার কা বুলিয়া সমাজর বিভিন্ন কর্নারেত্ত যে মানু আহেদেসি, তানুরে আজি এ অনুষ্ঠানে মি স্বাগত জানাউরি। আমার অনুষ্ঠানে স্বাগত জানাইতে গিয়া অনেক ভুল ত্রুটি থাইতে পারে, ঔহানর কাউ মি গিরকগাছিরাং মি হেইচা করুরি, যাতে আমারে মাফ করে দিয়া এ অনুষ্ঠান এহানরে সুন্দর সাফল্যমণ্ডিত করে দিতাঙাই মি আশা থউরি। এহান মাতিয়া মোর স্বাগত ভাষণহান মি এপেই লম করলু। ধন্যবাদ। অশেষ ধন্যবাদ ডাঙরিয়া সভাপতি গিরক। এবাকা গিরিগিথানি আয়া ফো দিয়া দিল আজিকার সভার প্রধান অতিথি গিরক ডাঙরিয়া শ্রীযুক্ত রামকৃষ্ণ সিংহ, সভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী ঠিক আছে, মহাসভা, দিয়ে দিবাই, ঠিক আছে, এসো। কেন্দ্রীয় কমিটি। গিরকরে প্রধান অতিথির আসনহান ঙাল করে দেনার কা বুলিয়া বিনম্র হেইচা কাতকরানি অর। হাবিয়ানা আতর তালিহান গিরিগিথানি। গিরকরে লেইচন্দনল ঙক করানি বারো বরণ আহানর পালাহান বাকি থাকেসেগা। আচ্ছা, ঠিক আছে, কিয়া? ঠিক আছে, ধন্যবাদ। আজিকার সভার প্রধান অতিথি গিরক ডাঙরিয়া শ্রীযুক্ত রামকৃষ্ণ সিংহ গিরকরে লেইচন্দনল ঙক করানি অর, লগে উত্তরীয় আহানল বরণ করতই ডাঙরিয়া রাজেশ কুমার সিংহ গিরক। হাবিয়ানে আতর তালিহান গিরিগিথানি, অশেষ ধন্যবাদ। গিরিগিথানি, আজিকার এবাকা অনুষ্ঠানর উদ্দেশ্য ব্যাখ্যা করানির কা বুলিয়া ডাঙরিয়া শ্রীযুক্ত রাজেশ সিংহ গিরক, উপসভাপতি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটি গিরকরে অনুরোধ করুরি। হ্যালো, ধন্যবাদ দিলীপ। কালজয়ী সুরকার, গীতিকার বারো গায়ক শ্রী সুরনাথ সিংহ গিরকর 86তম জন্মজয়ন্তী উপলক্ষে আজিকার ঠৌরাং করা এই মহা সাংস্কৃতিক অনুষ্ঠান এবং তার জীবন চক্রর আলোচনা, বিভিন্ন যেতা গিরকর জিংতায়া থা যিতেগা, সমাজরে সেবা করতেগা, বিভিন্ন ধরনর যে কীর্তিকলাপ যেতা করিয়া গেছিলগা, ঔ গিরকর নিঙে দুহান আহান কথা। সৃজনশীল ব্যক্তি প্রত্যেক সমাজে কয়েক দশক পরে পরে আকিহান সমাজে জরম অইতারা, কয়েক দশক নাগই শতক পরে পরে আকিহান সমাজে জরম অইতারা। জরম অইলা করি ঔ সমাজর বিভিন্ন দিকরে তানু দিশা দোভা দিয়া যিতারাগা। আমার যুগ আহান আছিল যে বিবেকানন্দ, রবীন্দ্রনাথ ঠাকুর, রাংতো সিং করিয়া, মহাত্মা গান্ধী, এর পিছেদে পিছেদে নেতাজির মতো গিরিগিথানি আমার এ পুণ্যভূমি ভারতবর্ষর মধ্যে জরম অইয়া আমারে পৃথিবীর বুকে ঙাল ঙাল করেছিলা। ঠিক উসাদে ঔ তানুর সৃজনশীল ঔ চিন্তাধারা উতালো প্রত্যেক সমাজেও গিরিগিথানি আকগি জরম অইতারা। উতার মা অন্যতম আজিকার এ 86তম জন্মজয়ন্তী পালন করিয়ার যে গিরক, গিরকর নাংহানর লগে তার কর্ম, যজ্ঞ, কীর্তিকলাপ হাব্বিতা চপচপ মান্না ইয়া গেছেগা। গিরকরে উদ্দেশ্য ব্যাখ্যা বলতে, কারণ মি শর্ট করানি যিতৌগা, কিয়া বুললে আমার যেতা সূচিহান যেহান আছিল, সময়হান খানি দিল পড়িলগা হানতে। নিয়াম ডিগল না করিয়া, আমারতা সমাজরাং মোর বিনম্রভাবে হেইচাহান, অনুরোধ আহান এহান, যে যে গিরিগিথানি সৃজনশীল ব্যক্তি এ সমাজে ইঙাল ঙাল করে দেছি আমারে বিভিন্ন বিভাগে, বিভিন্ন স্তরে, ঔ গিরিগিথানিরে আমি যাতে চিরদিন অমরত্ব পোয়া পারানি, এহান উদ্দেশ্যহান। কারণ প্রত্যেক সমাজে যেহেতু তানুর যে মনীষী ব্যক্তিত্ব যেতা মনীষী যেতা জরম অইয়া গেছিগা, উতারে তানুর জন্ম জয়ন্তী তথা বিভিন্ন যে অনুষ্ঠান, যেতা মৃত্যুর পরেও যে ইয়ে করিয়া দিতারাগা, নিংসিং অইতারা যেহান, উহান আমি আমারতা এহান সমাজর বারাদেত্ত করি প্রত্যেক বছর পালন করিয়া যানাহান এই উদ্দেশ্য আহান। কারণ তানু করে দিয়া গেছিগা আরো আমি আজি এরে যে সভাহান আমি ঠৌরাং করে পারেছিতা, আমি ভারতবর্ষর বুকে নিয়ামপারা হুকাং সমাজ আহান, জনসংখ্যার দিক দিয়া, গুণের দিক দিয়া বারো অতি বৃহৎ সমাজ আহান। হুকাং সমাজ আহানর মাঝে কিতাপারা হৌদিন গিরিগিথানি বঙ্গভবনে মোর বক্তৃতাহানাত মি উল্লেখ করেছিলুতা, আমার যে উৎকৃষ্ট এবং সমৃদ্ধপূর্ণ যে আমার প্রতিবেশী সমাজ বাঙালি, তানুর 10,000গ সমান আমার আগ দুগ এতা অনুপাতের দিক দিয়া আমি ইয়ে করলে আমি উহান আমারতা জাস্টিফাইড করে। কিয়া বুললে তানুর 10,000গর লগে আমি আগগ যদি আগফি উপস্থিত অইয়ার, তাইলে 10,000গ এক সমান 1:10,000 এহান জাস্টিফাইড করে। কিয়া বুললে আমি আগ যেপেই থাইয়ার, উপেই ঔ জাগাহান আমার সমাজর যেতা দিকপাল গিরিগিথানি জরম অইয়া গেছি, তা ঔ জাগাহানরে ঙাল করে দে পারতারা। মাতিহিলু উদ্দেশ্যহান ইলতাই, যেহেতু তানু কয়েক কোটি মানু তানু এ পৃথিবীত জরম অছি, আমি মাত্র এবাকাও লাখর ভিতরে আমি পড়িয়া আছি। এতার হাদি হাদি বিভিন্ন জাগাত যে আমারে তানু হৌনাবিল ঙকরতারা উহান আমার কম বড় নাপালহান নাগই। তো এ নাপাল ব্যক্তিত্ব তারে আমি চিরদিন ঙাল ঙাল করিয়া তানুর জীবনী এতা আমি প্রজন্মর পর প্রজন্ম আমি পেয়া যাকাগা বুলিয়া এসাদে ঠৌরাং এতা করিয়ারতা গিরিগিথানি। এরে মেহেরপুর মাটিহানর মাঝে অনেক দিকপাল যেতা গিরিগিথানি জরম অইয়া গেছিলাগা। গুরু সেনারিক রাজকুমার, গুরু বিপিন সিং, গুরু পণ্ডিত মতিলাল সিংহ, প্রখ্যাত শিক্ষাবিদ জগৎমোহন সিংহ, প্রখ্যাত শিক্ষাবিদ ডক্টর কালীপ্রসাদ সিংহ, বারো নাসা এলার বেলায় আমার আজিকার যে জলজল করিয়া উদাহরণস্বরূপ আজি আমি যেগর আমি জন্মজয়ন্তী পালন করিয়ার সুরনাথ সিংহ গিরক, বারো আমার আরাক অন্যান্য যেতা নৃত্যশিল্পী যেতা আছি, ওজা বিহারীরাংত করিয়া, ওজা চন্দ্রকুমার সিংহ কথক নৃত্য, এসাদে মারেল মারেলর যেতা মনীষী ব্যক্তিত্ব যেতা তানুর অবদান এ মাটির মাঝে থদিয়া গেছিগা। আমার মাতানির মূল উদ্দেশ্যহান ইলতাই যে এ গিরিগিথানি এ লামে জরম অইয়া আমারে যে ঙাল ঙাল করে দেছিলা, প্রজন্মের পর প্রজন্ম তানুরে যেন আমি নিংসিং পারানি, তানুরে স্মরণ করে পারানি, তানুর নিংসিং তর্পণ করে পারানি, এহানেই উদ্দেশ্যহান। কারণ তানু করে দিয়া গেছিগা, তানুর স্বল্প যেতা বিখ্যাত প্রখ্যাত ব্যক্তিত্ব এ পৃথিবীত আইতারা, তানু স্বল্প আয়ুলো পরম আয়ুলো এ পৃথিবীত আইতারা। আমার এ গিরক মাত্র 57 বছর বয়সে দৌ অসেগো। 57 বছর বয়সর ভিতরে যেতা সমাজরে দিয়া গেছেগা, উতা যুগ যুগ ধরিয়া আমি উতারে গবেষণা করলেও আমার ঔ উতা না টুমইতই। গিরকে এমন এমন বিভাগ নাত আছে নেই, এ সংস্কৃতি বিভাগ এহানর মাঝে তা রাসাঙ্গত্ব করিয়া তার আধুনিক এবং বিশেষ করে জাত এহান প্রতিষ্ঠা করতেগা গিয়া তা আন্দোলনর এলালো মানুরে উদ্বুদ্ধ করিয়া যেহান আমারে মৈবং শঙ্খ বাজুয়া যেহান আমারে যাত্রার পথে নিকালা দেছি, ঔ চিত্র উতা, ঔ স্মরণ উতা আজিকার দিন আমি নিয়ামপারা নিংসিং অয়ার। তো আমি আর বিশেষ ডিগল না করিয়া গিরকরে ডিগল গয়া মোর হমা ভক্তি কাত করিয়া এবং পুলদেশী আজিকার সভাপতি মণ্ডলী, মোর যে সুরনাথ সিংহ একাডেমির ডাঙরিয়া সভামাপু নগেন্দ্র সিংহ এবং প্রধান অতিথি শ্রীযুক্ত রামকৃষ্ণ সিংহ, বিশিষ্ট অতিথি আমার দিন আহানর দিকপাল সমাজসেবী সাহিত্যিক যোগেন্দ্র কুমার সিংহ, সমাজসেবী ডাঙরিয়া রাজেন্দ্র কুমার সিংহ, সমাজসেবী ডাঙরিয়া এব্বাকার secretary general doctor Swapan সিংহ, ডক্টর প্রভাত সিংহ এবং আরতাও আমার যে বিশিষ্ট ব্যক্তি যে বিজয় সিংহ, যে সংস্কৃতি বিভাগর সভাপতি এব্বাকা, আমার সাহিত্য পরিষদ আসামর যে সভাপতি, সাধারণ সম্পাদক শিবেন্দ্র সিংহরাংত সিংকরিয়া আমার এ গিরকর আজিকার যে গিরকগর নিঙে আমি পালন করিয়ার ঔ গিরকর অতি প্রাণর কাদার বন্ধু জ্যোতিষ সিংহ কাকা গিরকরাংত সিংকরিয়া আমি হাবিরে মি মোর নিংসিং শ্রদ্ধা ভক্তি কাতকরুরি, মুঙে বহদেশি হাবিরে মি মোর হমা ভক্তি কাতকরিয়া মি মোর হুক্কাং এ ভাষণ এহান, এ উদ্দেশ্যহান গিরিগিথানি মুঙে পিতলম করলু। আর তো অনেক মাতিলতা আছিল, সময়হান নিয়ামপারা সাপেক্ষ পরিলগা হানতে এহানি মাতিয়া হাবিরে হমা ভক্তি কাতকরিয়া পিলম করলু। ধন্যবাদ। অশেষ ধন্যবাদ ডাঙরিয়া রাজেশ সিংহ গিরক। আমি এবাকা আলোচনা চক্রগ করা যিয়ারগা। আলোচনা চক্রগ পরিচালনা করানির সালে আজিকার সভার সভাপতি বারো সুরনাথ মেমোরিয়াল একাডেমির সভাপতি গিরক ডাঙরিয়া নগেন্দ্র কুমার সিংহ গিরকরাং মাইক্রোফোনগ হস্তান্তর করুরি। আজি। কালি আইলো। মা আজি আইলো। কুঙ্গ মা? সুমিত্রা সিনহা। ও, তেমনে চিনেছু, জরম মালক না কিতা? হে। মালক তো জরম মালক। ও, হায়, হায়, আনুগা। না, না, hello, hello, check, hello. Hello. Ninku, জরমগ। আমি এবাকা সুরকার, গীতিকার তথা গায়ক সুরনাথ সিংহর জীবনী আলোচনা চক্র আরম্ভ করিয়ার। এই আলোচনা চক্র আমার বিশিষ্ট অতিথি শ্রী যোগেন্দ্র কুমার সিংহ, প্রাক্তন সভাপতি সংস্কৃতি পরিষদ, গিরকরে আমার আজিকার এই সুরনাথ সিংহর জীবনর গজে আলোচনা আহান করে দেনার কা বুলিয়া মি ডায়েসগত গিরকরে আমন্ত্রণ জানাও। আজিকার সুরনাথ সিংহ গিরকর জন্মতিথি স্মৃতি সভা গিরক, মঞ্চে বহেছি মহাসভার কার্যকর্তা গিরিগিথানি, সাহিত্য পরিষদ, সংস্কৃতি পরিষদ গিরিগিথানি বারো অন্যান্য গুণীজনবর্গ বারো পুলদেশী সাহিত্যপ্রেমী, সংস্কৃতিপ্রেমী গিরিগিথানি, সমাজপ্রেমী গিরিগিথানি, হাবিরে পয়লা আমি সাধারণ ভক্তি কাজ করি। এই গিরকর কথা মাততেগা, কথাহান হাবির মুঙে তুলিয়া ধরানি মনে অইতাই। আমি আন্দোলন করলাং, যেপেই যেপেই সভা করলাং, আমার আগে আগে গিয়া সুরনাথ সিংহ গিরকে এলা দিয়া লয়াও মানু হাবি তার সুমধুর সুরস মূর্ছনায় জাগ্রত করিয়া মানুরে আন্দোলনর পথে উদ্বুদ্ধ করে দিল। আরো পিছেদে আমি তার এলা লমনির পিছেদে আমার বক্তব্য ধরিলাংতা। উপেই কিতা অইল বুললে, মানুয়ে খালকরলা, বক্তা কতক বক্তব্য দিয়া আন্দোলন করলা। কিন্তু মি অকপটে এহান মাতানি মনে অইল যে আন্দোলনর অর্ধেক ভাগ সুরনাথ সিংহ গিরক আকখুলাগই গ্রহণ করেছে। তা মানু না খমকরে দিলে, তার সুরর মূর্ছনাত মানু না জমলে, আমি অরণ্যে রোদন করিয়া এলাং। ঔহানে মি ক্রেডিট অর্ধেকহান তারেই দেনা মনে অর আন্দোলন। গিরিগিথানি, গিরকে হরিণপিয়া হজক লাগিয়া আমারে দিলে, আমি নুই করে বইয়া আদিগত আসলে আসলে দুমা নিকাললাংতা। কিন্তু আসলে হিনপাসিগতে গিরকে এবং আসল সংগঠক গিরক। তো ঔহানে মি আমার ঠারহান চলানির পিছেদে স্কুলে 2000-এ চলিল, বন্ধ হয়ে চলিল। 2003-এ বিষ্ণুপ্রিয়া মণিপুরী বিশ্ব সম্মেলন অইল। এর পিছেদে বইয়া বইয়া খালকরলু যে আমি টটরলাং এতার কাজে নাং থাকবে পত্র পত্রিকা। আমার কথা মাততাই। কিন্তু আসলে জবর হিনপেইল এলা দিল সুরনাথ গিরক সংগঠক এগরে পাহুরতাই পাহুরি বুলিয়া। মি 2004-এ 11th অক্টোবরে লেরিক আহান নিকালাসিলু। ঔহানর নাঙহান ইলতাই আমার এলা। এলা ঔহান সুরনাথ গিরকর স্মৃতিত মি অর্পণ করেছিলু। বারো বৌজিরে, তা মোর প্রায় 2 বছরর জেঠাগো। বৌজিরে সভা হয় না, এই রাতে এ আমার এলা লেরিক আহান মি সমর্পণ করেছিলু। এতে খালকরলু, বৌজিয়ে ঔহান নিংসিং অইতই নি নালেই। আয়া আঙকরলু আর মাতলো, মাঙকরলু লেরিকহান। যেটা আয়া আনিয়া বৌজিহান দিলু। এহান বারো, এহানত আমি আনন্দিত। দ্বিতীয় কথা, এতা আজিকার সভার যে সভাপতি, এগো আন্দোলনকারী আগো। আনতে সাথে আন্দোলনকারী আগো সভাপতি করিয়া পানা, আন্দোলন অর্ধেকহান বহন করিয়া নিছিলগা সুরনাথ সিংহ স্মৃতি মঞ্চ। সবাইকে অসংখ্য ধন্যবাদ। আয়া দু এক কথা মাতানির সুযোগ পানা এহান মোরকা সৌভাগ্য বুলিয়া নিংকরুরি। গিরিগিথানি, মি যে লেরিকহান উৎসর্গ করেছু, ঔহানাত কিহান লিখেছু বুললে, বিষ্ণুপ্রিয়া মণিপুরী আন্দোলনহানরে যে গিরকগো